나 에어컨 필터인데 매년 여름마다 나 학대하는 거 안 미안해? 전기세 폭탄 받기 싫으면 제발 당장 열어 좀 시켜줘. 나 냉각핀이다. 필터 뒤에 숨어있다고 내가 안 보이는 줄 알아? 곰팡이 냄새나게 방치하지 말고 전용 세정기로 나 좀 제대로 닦아. 나 송풍팬인데 에어컨 끄기는 왜 안 써? 내 몸에 먼지랑 곰팡이 쌓이는 거 즐겨? 제발 최소 30분은 송풍으로 말리고 꺼! 난 실외기야. 베란다 구석에 짐 잔뜩 쌓아놓고 나 숨 막혀 죽으라는 거야? 통풍 안 되면 나 터진다. 제발 내 주변 물건 다 치워! 나 리모컨이다. 자꾸 침대 밑에 소파 틈에 날 버려두지 마. 배터리 다 달아도 모른 척하지 말고 제발 제자리에 좀 놔!